안녕하세요. 오늘은 고령층 건강관리의 핵심, 수면다원 검사에 대해 이야기해 보겠습니다. 혹시 코골이를 단순한 잠버릇으로 생각하고 계셨나요? 사실 코골이는 심각한 수면 질환의 신호일 수 있습니다. 오늘은 고령층에게 수면다원 검사가 왜 중요한지, 그리고 효과적인 치료 방법까지 자세히 알아보겠습니다. 코골이와 수면무호흡증, 방치하면 안 되는 이유. 코골이는 많은 분들이 흔히 경험하는 증상으로 단순한 잠버릇으로 생각해 넘기기 쉽습니다. 코골이가 있는 경우 수면무호흡증이 함께 있을 가능성이 높기 때문에 정확한 진단을 위해 수면다원 검사를 받아보는 것이 중요합니다. 특히 나이가 들수록 목 근육과 조직이 약해지고 늘어나 기도가 좁아지기 때문에 고령층에서 코골이 수면무호흡증이 더 자주 나타날 수 있습니다. 수면무호흡증은 수면 중 기도가 좁아지거나 막혀 숨이 일시적으로 멈추는 증상이 반복되는 질환입니다. 이로 인해 숙면이 방해되고 낮 동안 졸림, 피로, 기억력 저하와 같은 증상이 나타나며 특히 심혈관 질환, 뇌졸중, 치매와 같은 심각한 질환의 위험을 증가시킵니다. 65세 이상 고령층의 경우 이러한 합병증에 노출될 위험이 더욱 큽니다. 미국 FDA 연구팀도 수면무호흡증을 방치할 경우 심각한 건강 문제로 이어질 수 있다고 경고하며 수면 질환의 조기 진단과 치료를 강조했습니다. 수면다원 검사, 수면 건강을 위한 첫걸음. 그렇다면 수면무호흡증을 어떻게 진단할 수 있을까요? 수면다원 검사는 수면 중 신체의 다양한 반응을 기록해 수면무호흡증을 포함한 여러 수면 질환을 정확히 진단하는 검사입니다. 병원에서 하룻밤을 자며 뇌파, 호흡, 심박수, 산소 포화도 등의 데이터를 측정하여 원인을 명확히 파악할 수 있습니다. 특히 고령층의 경우 수면다원 검사를 통해 적절한 치료를 시작하면 건강 상태와 삶의 질을 크게 개선할 수 있습니다. 양압기 치료, 수면무호흡증의 가장 효과적인 해결책. 수면무호흡증의 대표적인 치료법은 바로 양압기 치료입니다. 양압기는 수면 중 기도로 일정한 공기압을 보내 기도가 막히지 않도록 유지하는 장치입니다. 양압기 치료는 수면무호흡증 환자의 숙면을 돕고 산소 부족으로 인한 심혈관 및 뇌혈관 질환의 위험을 낮추는 데 효과적입니다. 현재 양압기 치료는 건강보험 적용을 받을 수 있어 치료 비용 부담이 크게 줄어들었습니다. 양압기를 사용하기 위해서는 반드시 수면다원 검사를 통해 수면무호흡증 진단을 받아야 하므로 검사를 미루지 않는 것이 중요합니다. 수면은 건강한 삶을 위한 필수 요소입니다. 특히 고령층의 경우 수면무호흡증과 같은 수면 질환이 더 치명적인 결과를 초래할 수 있기에 조기 진단과 치료가 무엇보다 중요합니다. 수면다원 검사와 양압기 치료는 고령층의 건강을 지키는 확실한 방법입니다.